안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 가슴 통증이 코골이와 수면무호흡과 관련이 있을 수 있나요? 라는 질문을 해주셨는데요. 네, 연관이 있을 수 있습니다. 수면무호흡이 심한 경우 심장에 무리를 줄 수 있습니다. 산소 공급이 원활하지 않으면 심장이 더 많은 부담을 받게 되고, 이로 인해 심혈관계에 영향을 미쳐 가슴 통증이 나타날 수 있습니다. 특히 기존에 심혈관 질환이 있는 분들은 더욱 주의가 필요합니다. 따라서 가슴 통증이 있으면서 보호자가 코골이나 수면무호흡이 심하다고 한다면 반드시 수면다운 검사를 통해 수면무호흡 여부를 확인해 보는 것이 중요합니다. 필요한 경우 적절한 치료를 통해 심장 건강을 보호하고 수면의 질을 개선할 수 있습니다. 또한 평소에 가슴 두근거림, 가슴 통증, 숨이 차는 증상이 있다면 수면무호흡뿐만 아니라 심장 질환 가능성도 고려해야 합니다. 이 경우 순환기내과에서 추가 검사를 받아보시는 것을 권장드립니다. 수면다운 검사를 통해 원인을 정확히 파악하고 적절한 치료를 받으시길 바랍니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.